އައްސަލާމު ޢަލައިކުމް. އާދެ، ނުވަވަނަ ސެޝަންގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ޑައެޓްރީ ގައިޑްލައިންގަ މި ފާހަގަކުރަމުން ފެޓުގެ ބާވަތްތައް ކެއުމުގެ ހިމެނުން. އަޅުގަނޑުމެން މި ވަރަށް ބޮޑަށް ކޮންސާން ވާ ކަމެއް މި ހަށިގަނޑުގަ މި ފެޓު ޖެހުމުގެ މައްސަލަ. އެހެންވީމަ މީ އަސްލު އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު މި ސެޝަންއެއްކަމަށް ވާނެކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަން. އެގޮތުން ބަލާއިރު އެބޭފުޅުން ފާހަގަކޮށްފަ ހުރި ކަންތަކުގެ ތެރޭގަ ހަށިގަނޑަށް މި ހަކަތަ ލިއްބައިދިނުމަށްޓަކައި ފެޓަކީ ވެސް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗެއްކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. އެއާއެކީގަ މި ހަށިގަނޑުގެ މި ސެލްތަކުގެ މި ހެދިބޮޑުވުމަށް ވަރަށް ބޮޑަށް ބޭނުންތެރި އެއްޗެއްކަމަށް އެބަވޭ. އެއާއެކީގަ މިސާލަކަށް ދެން އަޅުގަނޑުމެން ގިނަ މީހުންނަށް ގަބޫލުކުރަމުން ފެޓަކީ ހަށިގަނޑަށް ވަރަށް ގެއްލުން ހުރި އެއްޗެކޭ. އެހެންނަމަވެސް ފެޓުގެ ސަބަބުން ވެސް ހަށިގަނޑަށް ފެޓު ބޭނުންވާ ސަބަބުތައް ވެސް އެބަ ހުރޭ. މި ދެން އެގޮތުން ބަލާއިރު ހަށިގަނޑުގެ މި އޯގަންސްތަކާ މި އެކި ކަހަލަ އޯގަންސްތަކާ މި ހަށިގަނޑުގެ ހޫނުކޮށް ބެހެއްޓުމަށްޓަކާ ވެސް ވަރަށް ބޮޑަށް އެހީތެރިވެގެންދޭ. މިސާލަކަށް އަޅުގަނޑު ފާހަގަވެގެން ދާނެ މި ހިކިކޮށް ތިއްބަވާ ބޭފުޅުން، ވަރަށް ބޮޑަށް ހިކިކޮށް ތިއްބަވާ ބޭފުޅުން ފިނިގަދަ ދުވަސްދުވަހު ވަރަށް ބޮޑަށް ހީކެރުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވޭ. ފިނިވުމުގެ މައްސަލަ ވަރަށް ބޮޑަށް ދިމާވެއެވެ. ދެން މީ އަސްލު ހަށިގަނޑުގެ ފެޓު މަދުވުމުގެ ސަބަބުން އަސްލު އަންނަ ކަމެއް މައިގަނޑު ގޮތެއްގަ. ދެން އެއާއެކީގަ މި ފެޓަކީ ހަށިގަނޑުގަ މި ބައެއް ނިއުޓްރިއެންޓްސް މި އެބްޒޯބް ކުރުމަށްޓަކާ، ހަށިގަނޑަށް ނެގުމަށްޓަކާ ވަރަށް ބޮޑަށް އެހީތެރިވެދޭ އެއްޗެއް. ގޮތުން ވިޓަމިންސް A، D، E، K، މި އެއާއެކީ ބައެއް ހޯމޯންތައް އުފެއްދުމަށްޓަކާ ވަރަށް ބޮޑަށް. އަޅުގަނޑު ކުރިން ހުންނާނެ މި ވިޓަމިން ތަކުގެ ވާހަކަތައް ކުރީގެ މި ސްލައިޑްތަކުގަ ގެނެސްދީފަ ހުންނާނެ. ދެން އެއާއެކީ އެންމެ ފާހަގަކޮށްފައި މިއޮތީ އަސްލު ހަތަރު ވައްތަރެއްގެ ފެޓު އެބޭފުޅުން މި ބަހާލާފަ މިއޮތީ ހަތަރު ބަޔަކަށް. އެގޮތުން ބަލާއިރުގަ މި ސެޗުރޭޓެޑް ފެޓްސް، މޮނޯ ސެޗުރޭޓެޑް ފެޓްސް، އެއާއެކީގަ ޕޮލީ އަންސެޗުރޭޓެޑް ފެޓްސް، ދެން އެއާއެކީ ޓްރާންސް ފެޓްސް އެބަ ފާހަގަކޮށްފަ މިއޮތީ. އެގޮތުން ބަލާއިރުގަ މި ސެޗުރޭޓެޑް ފެޓްސްގަ މީ އަސްލު މި ބޭޑް ކޮލެސްޓްރޯލް މި އިންކްރީޒް ވުމުގެ، ކޮލެސްޓްރޯލް ދެން އެއާއެކީގަ ހިތުގެ މި މައްސަލަތައް ދިމާވުމަށް ވަރަށް ބޮޑަށް މަގުފަހިވާ ބާވަތެއް. އެ ލިބޭ ބާވަތްތައް ތެރޭ މި ހިމެނެނީ އެކި ކަހަލަ ޗީޒްތަކާ، ކްރީމްތަކާ، މި ކާށީގެ ތެލާ، މިކަހަލަ ފާޑު ފާޑުގެ އެއްޗެހި މިހިރީ. ދެން ތިބޭފުޅުން އިތުރަށް ބޭނުންފުޅުވާނަމަ މީގެ ޑީޓެއިލް އެބޭފުޅުން ގައިޑްލައިން ގޮސް ހުންނާނެ. ދެން މޮނޯ ސެޗުރޭޓެޑް ފެޓްސްގަ މި އިންނަނީ އަސްލު މި އަނެއް މި އެހާ ބޮޑަށް މި ހަށިގަނޑަށް މި ގެއްލުން ނުވާ، އެހެންނަމަވެސް ކޮންމެސް ވަރަކަށް ހަށިގަނޑަށް ހަމަ ފައިދާ ހުރި އެއްޗެއް. ގޮތުން ބަލާއިރު މި ގުޑް ކޮލެސްޓްރޯލް ގޮތުގަ މީތި މާނަކޮށްފަ މިއޮތީ އެ ލިބޭ އެއްޗެހި ތެރޭ މި އެވަކާޑޯ، އޮލިވް އޮއިލާ، ޕީނަޓްސްއާ، ކެޝޫ ނަޓްސްއާ، އަލްމަންޑްސްއާ މިކަހަލަ އެއްޗެހި. ދެން އެއާއެކީގަ މި ޕޮލީ އަންސެޗުރޭޓެޑް ފެޓްސްގެ ގޮތުގަ އެބޭފުޅުން ހިމަނާފަ މި އިންނަނީ މި އަސްލު މި އާންމުގޮތެއްގަ މި ހިތަށާ މި ސިކުނޑިއާ ދެން އޭގެ އިތުރުން އޮމެގާ 3އަކީ މި ދެންނެވި ގޮތަށް މި ސިކުނޑީގެ ދުޅަހެޔޮކަމަށް ވަރަށް މުހިއްމު އެއްޗެއް، އިންފްލެމޭޝަން ރެޑިއުސް ކޮށްދޭ ކަމަށް. ދެން މީޗި މި ހިމެނެނީ މި ޓޫނާ ކަހަލަ އެއްޗެހި، ޓޫނާ، ސެލްމަން ކަހަލަ. އަޅުގަނޑުމެން ރާއްޖެ ދިވެހިންނަކީ ހަމަ ވަރަށް ނަސީބު ރަނގަޅު ކަމުން ހަމަ ޓޫނާ ހަމަ ތަކުރާރުކޮށް ބަރާބަރަށް ލިބޭ މީހުން ކަމަށް ވާތީ އަޅުގަނޑުމެންނަށް މި ބާވަތުގެ ފެޓުގެ ބާވަތްތައް ހަށިގަނޑަށް ވަރަށް ފަސޭހައިން ލިބިގެންދާނެ. ދެން ޓްރާންސް ފެޓަކީ މައިގަނޑު ގޮތެއްގަ މިވެސް ހަމަ މި ހަށިގަނޑަށް ގެއްލުންދޭ ބާވަތެއްގެ ފެޓް. އަޅުގަނޑު މީގެ ޑީޓެއިލްއަށް ދާނަން އިތުރަށް ދެން ހުރި ސްލައިޑްތަކުގަ. ހަމަ އަޅުގަނޑުމެން ހަތަރު މި ބަޔަކަށް ބަހާލާފަ އެބޭފުޅުން މިއޮތީ މި ފެޓްސްގެ މި ހިމެނޭ ބާވަތްތައް. ދެން މީގެ ފާހަގަ މިއޮތީ މި ސެޗުރޭޓެޑް ފެޓްސް. ސެޗުރޭޓެޑް ފެޓްސްގެ ތެރޭގަ މި އާންމުގޮތުގަ މި ފެނިގެން މިދަނީ މި ޖަނަވާރުގެ މި އެކި މަހާ މި ބާވަތްތަކުން މި ލިބޭ އެއްޗެހި ގޮތުން. އެގޮތުން ބަލާއިރު މި ބީފް، މަޓަން، ޗިކަން، މިކަހަލަ މި ފުލް ކްރީމް މިލްކް، މީޗީގެ އަސްލު މި ލިބިގެން މިދަނީ ސެޗުރޭޓެޑް ފެޓްސް. ދެން އޭގެ އިތުރުން މި ގަސްގަހާގެހިން މި ލިބޭ އެއްޗެހި އަސްލު މިސާލަކަށް މި ކާށި ކަހަލަ އެއްޗެހި، ޕާމް އޮއިލް އެއްޗެހިން އަޅުގަނޑުމެންނަށް ސެޗުރޭޓެޑް ފެޓްސް ލިބިގެން އެބަދޭ. ދެން އެއާއެކީގަ މި ބައެއް ކަހަލަ މި ބިސްކޯދާ ކޭކު ކަހަލަ ޕޭސްޓްރީ، ދެން އޭގެ އިތުރުން ޑީޕް ފްރައިޑް މި ފުޑް ކަހަލަ އެއްޗެހީގަވެސް، ހެދިކާ އެއްޗެހީގަވެސް ފުދޭވަރަކަށް ގިނައިން އެބަ ހުރޭ ސެޗުރޭޓެޑް ފެޓްސް. ދެން އެބޭފުޅުން ފާހަގަކުރަން އޮތީ މި ކޮކޮނަޓް ކާށި ކިރު. ކާށި ކިރު އަސްލު އަޅުގަނޑުމެން ކެއުމުގަ ވަރަށް ބޮޑަށް އާންމު ގޮތެއްގަ ބޭނުން ކުރާ އެއްޗެއް މި ކެއްކުމަށް ހާއްސަ ގޮތެއްގަ. އެހެންވީމަ މީތި ވީހާވެސް ބޮޑަކަށް މަދުކުރުމަށް އެބޭފުޅުން އަޅުގަނޑު ކުރީގަ ވަރަށް ދެތިން ހަތަރު ސްލައިޑްގަ އަޅުގަނޑު ފާހަގަވެގެން ދިޔަ މި ކާށި ކިރު ވަރަށް ބޮޑަށް މަދުކުރަން އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އެބަ. އެހެންވީމަ އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ ވަރަށް ބޮޑަށް ބޭނުން ކުރާ އެއްޗަކަށް ވާތީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ އެއްޗެއް ކަމަށް އަޅުގަނޑު ފާހަގަވެގެން ދޭ އެބަ. ދެން އެއާއެކީގަ މި ކޮކޮނަޓް މިލްކް ވާނެ މި ބޭނުން ކުރާއިރުގަ އަސްލު މި ވީހާވެސް ބޮޑަކަށް އެ ކުއަންޓިޓީ މަދުކޮށް، މި ކައްކާއިރުގަ ކައްކަން ބޭނުން ކުރައްވާ އެއްޗެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަ މިވެސް ކުޑަކޮށް މަދުކުރުމަށް ފާހަގަކުރަމުން. ދެން މަސްހުނި އެއްޗެއް އަޅުގަނޑުމެން ދިވެހިންގެ ތެރޭ ހަމަ ވަރަށް މަޝްހޫރު ހެނދުނުގެ މި ސަޔަށް ވަރަށް ބޮޑަށް ބޭނުންތެރި އެއްޗެއް ގޮތުގަ މި ފާހަގަ މަސްހުނި. މަސްހުނި ބޭނުން ކުރައްވާއިރުވެސް މި ކާށި ވީހާވެސް ބޮޑަކަށް މަދުކުރުމަށް، ކާށި ހުނި ވަރަށް ބޮޑަށް މަދުކުރުމަށް ފާހަގަ. އެއާއެކީގަ އޭގެ ތެރެއަށް އެޑް ކުރަން ތިބޭފުޅުން އިރުޝާދު ދެއްވާފަ މިއޮތީ ވެޖިޓަބަލްސް، ތަރުކާރީއާ މޭވާގެ ބާވަތް. އެގޮތުން ބަލާއިރު މިސާލަކަށް މި ކޮޕީ ފަތް ކަހަލަ އެއްޗެއް ބޭނުން ކުރެވިދާނެ. ދެން އެއާއެކީގަ ބަރަބޯ މިކަހަލަ އެއްޗެއް، ޑްރަމްސްޓިކް، މި ތޮޅީގެ ބާވަތްތަކާ، މިކަހަލަ މި ކެބެޖް ކަހަލަ ބާވަތްތައް، މިދެންނެވި ގޮތަށް މައްސުނި މަދުކުރުމަށްޓަކާ އޭގެ ރަހަ އިތުރަށް ރަނގަޅު ކުރުމަށްޓަކާ މިދެންނެވި ބާވަތްތައް، މި ފޮޓޯގަ މިހުރި ބާވަތްތައް ބޮޑަށް އިތުރު ކުރުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާ. މީގެ ސަބަބުން ހަށިގަނޑު ތެރެއަށް މި ވަދެގެން މިދާ ފެޓުގެ ބާވަތްތައް މަދުކުރެވިގެންދާނެ ކަމަށް ފާހަގަކޮށްފައި އެބައޮވޭ. ދެން އެބޭފުޅުން ފާހަގަކޮށް އޮތީ މި ސެޗުރޭޓެޑް ފެޓްސް މާ ގިނަ އަދަދަކަށް ހަށިގަނޑަށް މި ނެގިއްޖެ ކަމަށް ވާނަމަ، މި ބްލަޑް ކޮލެސްޓްރޯލް ލެވެލް އިތުރުވުމާ، އެއާއެކީގަ މި ބޭޑް ކޮލެސްޓްރޯލް މި ހަށިގަނޑު ތެރެއަށް އިތުރުވުމާ، މި ހިތުގެ އެކިކަހަލަ ބަލިތަކަށް ސްޓްރޯކުގެ މިކަންކަމަށް މަގުފަހިވެގެން ދާ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް ގޮތުން މިކަން ފާހަގަވެގެން މިދަނީ. ދެން އެބޭފުޅުން ފާހަގަކޮށް އޮތީ ޓްރާންސް ފެޓްސް ގެ ގޮތުގަ ފާހަގަވޭ އިންޑަސްޓްރިއަލީ ޕްރޮޑިއުސްޑް މި ބައެއް އިންޑަސްޓްރީތަކުގަ މި އެއްޗިހި ތައްޔާރު ކުރުމަށްޓަކާ މި ހައިޑްރޯޖެނެރޭޓެޑް އޮއިލް މި އެބަ ބޭނުން ކުރޭ. މިއަކީ އަސްލު މައިގަނޑު ގޮތެއްގަ މި ވެޖިޓަބަލް އޮއިލް އެ ކެމިކަލް އަޅާފަ އޭތި އަސްލު ސްޓޭބަލް ކުރުމަށްޓަކާ މި ބޭނުންކޮށްފަ މި ހުންނަ މި ޕްރޮސެސްއަކަށް ކިޔާނަމޭ މި އިންޑަސްޓްރީ ޕްރޮޑިއުސްޑް ހައިޑްރޯޖެނެރޭޓެޑް އޮއިލް. ދެން އަބަދުވެސް އެބޭފުޅުން ފާހަގަ އޮތީ ހެބިޓެއް ގޮތަށް ހައްދަވާށޭ އަސްލުގަ މި އެބޭފުޅުން ފާހަގަ އޮތީ މި އަސްލު މޭގެ ހިމެނޭ އިންގްރީޑިއެންޓްސް ފާހަގަ ކޯންޗެއްތޯ ހިމެނޭ، ހިމެނޭ ބާވަތްތައް އަސްލު ބޮޑަށް ބެއްލެވުމަށް އެބޭފުޅުން ފާހަގަ އޮތީ. ސަމް އޮއިލްސް މާޖިނަސް ކޮންޓެންޓް މި ބައެއް ހަށިގަނޑު މި އަޅުގަނޑު މާކެޓުގަ ލިބެން ހުންނަ ބައެއް ތެލާ މާޖިރިން އެއްޗީގަ އެބަ ހުރޭ މިގޮތަށް މި ކޮންމެސް ވަރަކަށް މި ހައިޑްރޯޖެނެރޭޓެޑް އޮއިލް ބޭނުން ކޮށްފަ މިދެންނެވި ގޮތަށް. އެހެންވީމަ އެ ބޭފުޅުން ބައްލަވާގަންނަވާއިރު ވަރަށް ބޮޑަށް މިއަށް ސަމާލުކަން ދިނުމަށް ފާހަގަކޮށްފަ އެބައޮވޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އެބައޮވޭ މި ބައެއްކަހަލަ މި ތަރުކާރީ މި ބާވަތްތައް އަޅުގަނޑު ބައްލަވާގަންނަވާއިރު ބައެއްކަހަލަ އެއްޗެއް ބައްލަވާގަންނަވާއިރު އަޅުގަނޑުމެން އެބަ ހުރޭ މި ލޭބަލްގަ ޖަހާފަ ކޮލެސްޓްރޯލް ފްރީ ހަމަ ވަރަށް ބޮޑަށް. ދެން އަޅުގަނޑުމެން ގިނަ މީހުން ހަމަ ކޮލެސްޓްރޯލް ފްރީ ޖެހީމަ ހިސާބުން ކޮލެސްޓްރޯލް ފްރީ ވީ. އެއާއެކީ އެބޭފުޅުން ފާހަގަކުރަން އެހެން ނަމަވެސް މީގަ ސެޗުރޭޓެޑް ފެޓްސް، ޓްރާންސް ފެޓްސްގެ ބާވަތް ބައި ހިމެނޭ ކަމަށް ކޮންމެސް ވަރަކަށް. އެހެންވީމަ މިތަކެތި މިގޮތަށް ލޭބަލްގަ މިހެން ޖައްސަވާ ހުއްޓަސް މީގަ ހަމަ އެބަ ހުރޭ. އަޅުގަނޑު މި އާންމުގޮތުގެ ވިޔަފާރި މާކެޓް ކުރުމަށްޓަކާ އެބޭފުޅުން މިކަހަލަ ލޭބަލްތައް ޖައްސަވާ މި ހުންނަނީ. އެއާއެކީ މިސާލަކަށް ބައެއް ރެސްޓޯރެންޓްތަކާ މި އައުޓްލެޓްސްތަކުގަ އެބަ ހުރޭ މި ވަރަށް ބޮޑަށް ގަދަޔަށް ކައްކާފަ މި ހުންނަ މި ބާވަތްތަކުގެ މި ތެޔޮ އަޅައިގެން ކައްކާފަ ހުންނަ އެއްޗިހި އެބަ ހުރޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެބަ ޔަގީން ކުރަން އެބަޖެހޭ މި ކިހާ ސާފު ތާހިރުކޮށް ކޮންކަހަލަ ތެލެއްތޯ މި ބޭނުން. އަޅުގަނޑުމެންނަށް ދޭތެރެ ދޭތެރެއިން ފާހަގަވެގެންދޭ ރާއްޖޭގަ މި ބޭނުން ކުރާ މި ތެލަކީ ބައެއް ތަންތާގަ ބޭނުންކޮށްފަ ހުންނަ އެއްޗިހި ގޮތުގަ ވެސް ބައެއް ނޫސްތަކު ސުރުހީތަކު އަޅުގަނޑަށް ފެނިގެން ގޮއްސަ ހުރޭ. މިކަންކަމަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދޭން އެބަޖެހޭ. ދެން އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އޮތީ ޓްރާންސް ފެޓް މި ބޮޑަށް ފެނިގެން މިދަނީ މި ޑީޕް ފްރައިޑް މި ފުޑްސް. އެގޮތުން ބަލާއިރު އަޅުގަނޑުމެން މި ތައްޔާރުކޮށް ހުންނަ ޑޯނަޓްސް، ބޭކެޑް ފުޑްސް. ދެން އެއާއެކީ ބައެއް ބާވަތްތަކުގެ ކޭކު، ބިސްކޯދު، މި ކަހަލަ މާޖިރިން، މި ކަހަލަ އެއްޗިހިގަ ވަރަށް ބޮޑަށް އެބޭފުޅުން ފާހަގަ ޓްރާންސް ފެޓްގެ ބާވަތްތައް ހިމެނޭ ކަމަށް. ދެން އަނެއް އެއާއެކީ އެބޭފުޅުން ފާހަގަކޮށްފަ އޮތީ މިސާލަކަށް އަޅުގަނޑުމެން ރާއްޖޭގަ ވެސް ހަމަ ވަރަށް އާންމު ކަމެއް މީ އަލަމާރީގަ ޑީޕް ފްރީޒަރުގަ ގިނަ ދުވަސް ވަންދެން ބަހައްޓާފަ މި ހުންނަނީ ފަރާޓާ އެއްޗިހި ފިނިކޮށްފަ، ރޮށި އެއްޗިހި، ވޭފާ އެއްޗިހި. މިތަކެތި މި އަލަމާރީގަ ގިނަ ދުވަހު ބަހައްޓާ މީގެ ސަބަބުން އަސްލު މި ވަރަށް ބޮޑަށް މި ފެޓުގެ ޕަސެންޓޭޖް އިތުރުވެގެން ދާ ކަމަށް އެބަ ފާހަގަކޮށްފަ އެބައޮވޭ. ހަމަ މީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވަން ޖެހޭ ކަމެއް ގޮތަށް ފާހަގަވެގެން ދަނީ. ދެން މިއޮތީ ޓްރާންސް ފެޓަކީ އަސްލު ނުރައްކާތެރި އެއްޗެއްކަން އެ ދޭހަކޮށްދޭ ކަމަކީ މީގެ ސަބަބުން ހިތުގެ ބަލިތަކާ އޭގެ އިތުރުން މި ބޭޑް ކޮލެސްޓްރޯލް ހަށިގަނޑު ތެރެއަށް މި ދާކަމަށް. އެއާއެކީގަ އަޅުގަނޑުމެން ހަށިގަނޑަށް މި ބޭނުންވާ މި ގުޑް ކޮލެސްޓްރޯލްގެ ބައިވެސް ވަރަށް ބޮޑަށް މަދުވެގެން އެބަދޭ މިކަހަލަ ޓްރާންސް ފެޓުގެ ސަބަބުން. އެހެންވީމަ އަބަދުވެސް ވިސްނަންވީ ކަމަކީ ޓްރާންސް ފެޓް މި ބޭނުންކުރާ މިންވަރު މިނިމަމް ވަރަށް ބޮޑަށް ހަމަ ބޭނުންކުރާ މިންވަރު ހަމަ ވީހާވެސް ބޮޑަކަށް މަދުކުރުމަށް އިނގޭތޯ އެބޭފުޅުން އިރުޝާދު ދެއްވާފަ އޮތީ. ދެން މިއޮތީ ދެން އެބޭފުޅުން ފާހަގަކޮށް މިއޮތީ އަޅުގަނޑުމެން އަނެއް މި ބޭނުންކުރާ ސެޗުރޭޓެޑް ފެޓްސް، ޓްރާންސް ފެޓްގެ ބަދަލުގަ ހެލްތިއާ ފެޓްސް، އެގޮތުން ކުރިން ކިޔާދިން ހަތަރު ބާވަތުގެ ފެޓްސްގެ ތެރެއިން މޮނޯ ސެޗުރޭޓެޑް ފެޓްސް، ޕޮލީ އަންސެޗުރޭޓެޑް ފެޓްސް، މި ބާވަތްތައް މި ބޮޑަށް އަސްލު ބޭނުންކުރަން ޖެހޭ ހާލަތްތައް ބޭނުންކުރުމަށް އޭގެ ސަބަބުން އަޅުގަނޑުމެން މި ހިތުގެ ބަލިތަކަށް މި ދިމާވާ މައްސަލަ މި ހައްލުވެގެން މި ކޮންމެސް ވަރަކަށް މަދުވެގެން ދާނެ. އެހެންވީމަ ސެޗުރޭޓެޑް ފެޓްސްއާ ޓްރާންސް ފެޓްސްއާ މި އެންމެ ނުރައްކާތެރި ދެ ބާވަތް. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ މި އެބޭފުޅުން ފާހަގަކޮށް މި މޮނޯސެޗުރޭޓެޑް ފެޓްސްގެ މި ހިމެނޭ ބާވަތްތައް މި ސަންފްލާވަރ އޮއިލް، އޮލިވް އޮއިލް، އެވަކާޑޯ، ޕީނަޓްސް، މި ފޮޓޯއިން މި ފެންނަ މި ބާވަތްތައް އަޅުގަނޑު މީރި ހުރިހާ ބާވަތްތަކެއް ހިމަނާލާފަ މީގެ ހަމަ މި ދެންނެވި ގޮތަށް މީޗި އަސްލު ހިމެނުމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެއާއެކީގަ މި ޕޮލީ އަންސެޗުރޭޓެޑް ފެޓްސްގެ ގޮތުގަ މި ހިމެނޭ ބާވަތްތައް ތެރޭ މި މަހާ، މި ވޯލްނަޓްސް، މި ކަހަލަ މި ބާވަތްތައް، ސަންފްލާވަރ އޮއިލް، މި ސަންފްލާވަރ މިއެއްޗި އަސްލު ކެއުމުގެ ތެރޭ ހިމެނުމަކީ މުހިއްމު ކަމެއް ކަމަށް އެބޭފުޅުން ފާހަގަކޮށްފަ އެބަވޭ. ދެން އެބޭފުޅުން ފާހަގަކޮށްފަ މިއޮތީ މި ބޭނުންކޮށްފަ މި ހުންނަ ތެޔޮ އިނގޭތޯ؟ އެއްފަހަރު ބޭނުންކޮށްފަ ދެވަނަ ފަހަރު ބޭނުންކޮށްފަ މި ހުންނަ ތެޔޮ އަސްލު މި ވަރަށް ނުރައްކާތެރި އެއްޗެއް ގޮތަށް ފާހަގަވެގެންދޭ. އަޅުގަނޑުމެން ކުރިން ދެންނެވި ގޮތަށް ރާއްޖޭގެ ނޫސްތައް ވެސް ފާހަގަކުރެއްވި ބައެއް ތަންތާގަ ބޭނުންކޮށްފަ ހުންނަ ތެޔޮ ބޭނުންކޮށް ނިންމާފަ ދެން އިތުރަށް ރާއްޖޭގެ ބައެއް މި ހޮޓާތަކާ ތަންތަނަށް ގެނެސް އަނެއްކާވެސް މި ހެދިކާ ތައްޔާރު ކުރައްވާ ވާހަކަ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ވިސްނާލަން ޖެހޭ ކަމެއް އަސްލު މީގަ. މީގަ މި ހުންނަ މި ކެއްކުމުގެ ސަބަބުން މި ކައްކަން ބޭނުންކުރާ ބައެއް ބާވަތްތަކުން އޭގަ ހުންނަ ދަގަނޑާ މިކަހަލަ އެކި ކަހަލަ ބާވަތްތައް މީގެ ތެރެއަށް ވަދެގެން އަނެއްކާވެސް މި ތަޣައްޔަރު ވޭ އެބަ. އެހެންވީމަ ކެންސަރު ކަހަލަ ބަލިތައް އެއާއެކީގަ މި ބޭޑް ކޮލެސްޓްރޯލް ހަށިގަނޑު ތެރޭގަ މި އުފެދުމުގެ ބައި ވަރަށް ބޮޑަށް އެބަ މީގެ ސަބަބުން އެބަ އިތުރުކޮށްދޭ އެބަ މިކަހަލަ ކައްކާފަ ހުންނަ ދެފަހަރަށް ތިން ފަހަރަށް ކައްކާފަ ހުންނަ ތެޔޮ ބޭނުން ކުރުމުގެ ސަބަބުން. މީގެ ސަބަބުން ހަށިގަނޑުގެ އާޓަރީސްތަކާ، ވެއިންސްތަކާ، މި ލޭގެ މި ހޮޅިތަކާ އެއްޗިހި ބެދި، މިކަހަލަ މި ހާޓް އެޓޭކް ކަހަލަ މައްސަލަތައް ދިމާވުމުގެ ފުރުސަތު އެބަ ވަރަށް ބޮޑަށް އިތުރުވެގެން އެބަދޭ. އެހެންވީމަ އަޅުގަނޑުމެން މީގެ އެންމެ ރައްކާތެރި ގޮތަކީ ތެޔޮ ހަމަ ބޭނުންކުރާ މިންވަރު އެއްގޮތަކަށް އަނެއް މަދުކުރެއްވުން. އިނގޭތޯ؟ މަދުކުރެއްވުން ނޫނީ ހަމަ އެއްގޮތަކަށް ބޭނުން ނުކުރެއްވުން. އެހެންވީމަ ވަރަށް ބޮޑަށް ވިސްނަވަން ޖެހޭ ކަމެއް މި ތެޔޮ ވެސް އެއްފަހަރު، ތިން ފަހަރު، ހަތަރު ފަހަރު ބޭނުން ކުރުމުގެ ބަދަލުގައި އެއްފަހަރު ބޭނުންކޮށްފަ ދެން އަނެއްކާވެސް އާ ތެޔޮ އާ ކުރެއްވުމަށް އެބޭފުޅުން އިރުޝާދު ދެއްވާ ހުއްޓޭ. އެހެން ޖުމްލަ ގޮތެއްގަ މުޅި މި ފިލާވަޅުގަ މުޅި މި ސެޝަންތައް އަޅުގަނޑު ފާހަގަކޮށްލީ މި ހަށިގަނޑަށް ބޭނުންވާ ކޮލެސްޓްރޯލް، ކޮލެސްޓްރޯލަކީ ހަށިގަނޑަށް ކޮންމެސް ވަރަކަށް ބޭނުންވާ އެއްޗެއް ކަމަށް. އެހެންނަމަވެސް އެ ވަކި މިންވަރަކަށް ވުރެ އިތުރުވެގެން ދިޔުމަށް ވަކި ބާވަތްތައް ބޭނުން ކުރުމަކީ ހަށިގަނޑަށް ގެއްލުން ހުރި ކަމެއް ކަމަށް. އުއްމީދަކީ 10 ވަނަ ސެޝަނާއެކީ ބައްދަލުކުރުމަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.